จาติว่าเป๋นน้ำ ก็ลังว่าบ่หลอนเขียมปลา จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ในค่ำคืนนี้ ความหนาวเย็นก็ได้ดูเหมือนว่าจะทุเลาเบาบางลง บ่ปอหนาวเหน็บเหมือน 3-4 วันก่อนตี้ผ่านมา ศรัทธาเฮาต้านตังหลาย ในเดือนธันวาคมตี้เข้ามานี้ มีปรากฏการณ์ดาราศาสตร์ตี้น่าติดต๋ามเน่อ ปรากฏการณ์ดาราศาสตร์ก็คือปรากฏการณ์เกี่ยวกับต๊องฟ้าแล้วก็ดวงดาว อาตมาภาพก็เอามาอู้หื้อศรัทธาญาติโยม เปื้อว่าหลายๆ คนนั้น มีความสนใจ๋ในเรื่องของดาราศาสตร์ต๊องฟ้าและดวงดาว วันตี้ 8 ธันวาคมก็บ่าแหมกี่วันเนี่ยเนาะ วันตี้ 8 ธันวาคมเปิ้นบอกว่าดาวพุธจะอยู่ห่างจากดวงอาทิตย์ไปตางทิศตะวันตกนักตี้สุด ดาวพุธนี่นะ เป๋นดาวตี้สว่างไสว แต่ว่ามันจะอยู่ห่างนักตี้สุด ในวันตี้ 8 ธันวาคม คืนวันตี้ 14 เถิงเจ๊าวันตี้ 15 ธันวา จะมีฝนดาวตกเจมินิด ฝนดาวตกเจมินิด อันนี้จะอยู่ในช่วงเวลาตั้งแต่ 2 ทุ่ม คืนวันตี้ 14 ไปจ๋นเถิงตี 2 เกิ่งของเจ๊ามืดวันตี้ 15 เนาะ เปิ้นจะตกอยู่ประมาณ 150 ดวงต่อชั่วโมง 150 ดวงต่อชั่วโมงเน่อ อันนี้คืนวันตี้ 14 เข้าเจ๊าวันตี้ 15 ธันวา ฝนดาวตกเจมินิด แล้ววันตี้ 21 ธันวา วันเหมายัน วันเหมายันเป๋นวันตี้มีก๋างคืนยาวนานตี้สุดในรอบปี๋ วันเหมายันนี่นะ ในวันตี้ 21 ส่วนดาวเคียงเดือน ดาวเคราะห์ชุมนุม จะมีวันตี้ 7 ธันวา แล้วก็ 31 ธันวา ปรากฏการณ์ดาราศาสตร์ตี้จะเกิดขึ้นบนต๊องฟ้าของบ้านของเมืองไทยเฮาเนาะ ใผชอบดูปรากฏการณ์ท้องฟ้าดวงดาวก็สามารถตี้จะดูกั๋นได้ ในวันตี้ 8 เนาะ ดาวพุธห่างจากดวงอาทิตย์มากตี้สุด วันตี้ 14 2 ทุ่มเป๋นต้นไป จ๋นเถิงเจ๊ามืดวันตี้ 15 ธันวา ก็ฝนดาวตกเจมินิด 150 ดวงต่อชั่วโมง แล้ววันตี้ 21 เป๋นวันเหมายัน เมื่อคืนยาวนานตี้สุด แล้วก็มันจะมีดาวเคียงเดือนวันตี้ 7 ธันวา 31 ธันวา อันนี้ก็เอามาอู้มาจ๋าหื้อศรัทธาญาติโยมเรื่องปรากฏการณ์ดาราศาสตร์ต๊องฟ้าและดวงดาว ก่อนอื่นนั้นต้องอนุโมทนากับคุณโยมสุภัทรา วีระอนันตวัฒน์ ปวารณาเป๋นเจ้าภาพผ้าไตรเพื่อตี้จะใส่ครองขึ้นไปรับปริญญาบัตรในวันตี้ 7 โยมสุภัทรา วีระอนันตวัฒน์ ได้ปวารณาแล้วก็โอนปัจจัยมาเรียบร้อย จ๋ำนวน 2,000 บาท ก็ต้องอนุโมทนาเน่อ แล้วก็หลายๆ ท่านเนาะ ตี้จะมุทิตาจิตเนาะ ร่วมแสดงความยินดีก็ต้องอนุโมทนา แต่ทั้งนี้และทั้งนั้นเนี่ย ปริญญาตี้อาตมาจะไปรับเนี่ยก็คือปริญญาเอก พุทธศาสตร์ดุษฎีบัณฑิตเกี่ยวกับพระพุทธศาสนา ความหวังของป้อของแม่นั้นอยู่ตี้ปริญญาตรี ความหวังของอาตมาอยู่ตี้ปริญญาโท แต่บ่าเดี่ยวเนี้ยทุกสิ่งทุกอย่างมันได้สูงสุดมาจ๋นเถิงปริญญาเอก ก็ถือว่าเป๋นความหวังของวงศ์ตระกูลเนาะ ตี้ได้ก้าวมาจ๋นเถิงจุดสูงสุดในระดับปริญญา แต่ก็ยังบ่ใจ้จุดสูงสุดของก๋านศึกษาเตื้อ ก๋านศึกษาเฮาจะสิ้นสุดก็ต่อเมื่อหลับต๋าลาโลกไปเต้าอั้น ในขณะตี้เฮายังมืนต๋าอยู่นี้ก็ เฮายังจะต้องศึกษาชีวิต ศึกษาโลก ศึกษาธรรมต่อไป อันนี้ก็ถือว่าเอาปริญญาเอกมาฝากศรัทธาญาติโยมเน่อ ขอแฮปปี้เบิร์ธเดย์เน่อคุณโยมบุญเนียม สาธุอนุโมทนา เปิ้นมีวันคล้ายวันเกิดเนาะ สุขภาพแข็งแรง แข็งแรงเน่อ อนุโมทนา นี่ แล้วแม่สุแก้ว คำอ้วนนี่ แม่สุแก้ว คำอ้วน เปิ้นก็ปวารณาจะถวายภัตตาหารเพลตี้อะหยังก็ ก๋วยเตี๋ยวหมูตุ๋นลำไย ก็คงจะไปฉลองศรัทธาเหียสักวันนึ่ง ปอๆ กับคุณโยมสุภัทรา วีระอนันตวัฒน์ ตี้นิมนต์อาตมาภาพได้เป๋น 2 ปี๋แล้วก็หาเนาะ ถ้าหากมานิมนต์ฉันเพล อาตมาภาพก็ฮับนิมนต์ได้เป๋น 2 ปี๋แล้ว มีโอกาสได้ไปเตื้อ เพราะว่าเปิ้นอยู่สมุทรปราการ แต่ของโยมแม่อรวรรณ ดอนญาตินี่ไปละ ไปตี้ร้านของโยมแม่อรวรรณ ดอนญาติละ อาหารอร่อยอยู่บ้านดอนน้อยเน่อ สาธุอนุโมทนา คุณโยมวิไลพันธ์ อภิชัย จากเวียงป่าเป้าเจ้า วปป เนาะ ดาวเรือง ตุ้ยวงศ์ สาธุเจ้า โยมจงรัก วิไลพร สาธุเจ้า โยมรัตนา ตะรังสี เนาะ แล้วก็แม่เลี้ยง คำเมือง มาแล้ว สาธุอนุโมทนา ตี้เข้าชมรายก๋าน แล้วก็แชร์รายก๋านกั๋นไปตวยเน่อ แชร์รายก๋านกั๋นไป อาตมาภาพออกรายก๋านวันนี้ แล้วก็พรุ่งนี้ก็จะไปเตศน์ตี้วัดดงฤๅษี อำเภอบ้านโฮ่งเนาะ แล้วก็วันตี้ 4 จะไปเตศน์ในงานเข้าโสสานกรรม ก็คือก๋านอยู่ปฏิบัติธรรมตี้สุสานป่าจ๊า อันนี้ก็งานแรกมาแล้วเน่อ งานเข้ากรรมตี้สุสานป่าจ๊า บ้านเรือนเนาะ ก็จะไปเตศน์เตสนาธรรม คุณลุงสุพัฒน์ สืบสิริพุนชัย อันนี้เปิ้นฮ้องว่าเลขานุการส่วนตั๋วเจ้าอาวาสวัดมะคับตองไร่ดงเนาะ คุณลุงสุพัฒน์ ถ้าบ่มีลุงสุพัฒน์นี่ โอ้ พระเถรเณรเจ้าผอมหมดเน่อ ตี้วัดมะคับตองไร่ดงนะ มาแล้ว โยมแม่เกสร นามแก้ว สาธุอนุโมทนา สำหรับวันนี้อาตมาภาพจะเอาเรื่องราวอะหยังมาอู้หื้อฟังนะ ก่อนตี้จะเข้าเรื่องเข้าราวนั้น อาตมาภาพจะฮับปริญญาในวันตี้ 7 เนาะ ในเดือนธันวาคมเนี้ย ตี้มหาจุฬาลงกรณราชวิทยาลัย อำเภอวังน้อย จังหวัดพระนครศรีอยุธยา เมืองเก่าของเราแต่ก่อนเนี่ย อาตมาภาพก็จะปาพระสงฆ์องค์เณรไป หื้อเขาได้หันความสำเร็จของก๋านศึกษา เขาจะได้มีแรงกระตุ้น ศรัทธาญาติโยม หื้อเกิดความใฝ่รู้ใฝ่เรียนในเรื่องของก๋านศึกษา ก็จะปาเขาไป แล้วก็จะสานฝันคุณนายแม่อาตมาภาพเน่อ คุณโยมสุภัทรา บุรุษิต อนุพงษ์ พานเล็ก บ่ว่าง บ่ว่างสักตี้อะ จะสานฝันคุณนายแม่อาตมาภาพ โยมแม่อาตมาภาพบอกว่า ปี๋นี้อายุ 71 แล้ว ก็ใค่หันน้ำทะเลเนาะ ใค่หันว่ามันกว้างใหญ่ไพศาลสักปานใด นี่อาตมาภาพก็ฮับปากมาตั้งแต่หลายปี๋ดีดัก ตั้งแต่เปิ้นเก๋ง เปิ้นเตียวว่องไปไหนได้สะดวก ต๋อนนี้เปิ้นก็ โอ้ มีอาก๋านหลงลืมไปพ่อง แล้วก็ก๋านเดินเหินบ่สะดวก อาตมาภาพก็เก๋งว่า เออ ถ้าป่อยเมินไปนี่บ่มีก๋ำลังแน่ๆ ละตี้จะไปแอ่วทะเล ไปหันทะเล ก็เลยอยากจะหื้อโยมแม่ในขณะตี้สติสัมปชัญญะเปิ้นยังรับฮู้อยู่เนี่ย เปิ้นได้ฮู้ได้หันเนาะ ก็จะปาเปิ้นไปแอ่วทะเลเหียก่อน อาตมาภาพก็บ่มีความฮู้ความเชี่ยวชาญ เพราะว่าปกติก็บ่ได้ไปสายตางใต้อยู่แล้ว ก็เลยได้อาศัยเจ้าหมู่เจ้าจุมตี้เปิ้นได้ฮู้จักมักคุ้นปุ้น เปิ้นเอาไประยองปุ้นนะ คุณโยมสุภัทรา เปิ้นเอาไประยองปุ้น เปิ้นบอกว่ามันเป๋นตี้ อย่างน้อยก็บ่พลุกพล่านเนาะ เพราะว่าโยมแม่อาตมาภาพก็บ่ชอบตี้คนพลุกพล่านนักสักเต้าใด ก็จะหื้อโยมแม่ได้ดื่มด่ำกับบรรยากาศทะเลทะเลเนาะ ปอหอมปากหอมคอเนี่ย ไปแล้วก็จะก้อยปิ๊กมาตี้พระนครศรีอยุธยา เนี่ยก็สานฝันไปเนาะ ยามตี้เปิ้น อู้ง่ายๆ ก็คือว่ายามตี้ป้อแม่ยังฮู้ ยังหัน ยังฮับฮู้ได้ ยังปอเตียวอู้จ๋าปากตั๊กได้นี่ อาตมาภาพตั้งใจ๋ว่า ถ้าเปิ้นใค่ไปไหนก็จะปาไป เฮามาหันคนเฒ่าคนแก่บางคนเนี่ยไปไหนบ่ได้ละ ขดขององอดไปไหนก็บ่ลุกแล้ว เอ็นดูเปิ้นเหมือนกั๋นนะ หันคนอื่นเปิ้นขึ้นรถไปก็มีก้าผ่อมองมองมองเนาะ สายต๋าอันหม่นหมองคลอด้วยน้ำต๋า ใจ๋แต่ใค่ไปแต่บ่มีก๋ำลังวังชา ดังนั้นอาตมาภาพเลยบอกว่า บอกหื้อแม่อาตมาภาพ ตี้จริงแม่อาตมาภาพบอกว่า อี่แม่บ่ไปได้ก่อ แล้วเฮาก็ถามว่า เออ แล้วอี่แม่จะใดจะบ่ไป เนี่ย เปิ้นบอกว่า อี่แม่เตียวบ่เหมือนเปิ้น เพราะว่าหลังของแม่อาตมาภาพนี่จะงมหน่อย อาตมาภาพบอกว่าบ่ได้ ต้องไป ไปหื้อมันฮู้มันหันเนาะ แล้วก็จะได้ เออ อันเนี้ยกาทะเล เออ อันเนี้ยกาทราย เออ อันเนี้ยกาต้นไม้ใบหญ้า จะได้ฮู้ได้หันแล้ว ก็ถือว่าไปเปิดโลกทัศน์ใหม่ อันนี้ก็อาตมาภาพก็จะเดินทางตั้งแต่วันตี้ 5 แล้ว วันตี้ 5 6 แล้วก็วันตี้ 7 รับ แล้วก็เดินทางกลับ ก็ต้องอนุโมทนากับศรัทธาญาติโยมเนาะ ตี้ได้ปวารณาในก๋านเดินต้าเดินตางในครั้งนี้ตวยเนาะ ในก๋านฮับปริญญา ส่วนอนาคตตังหน้าจะไปตังใดแถมนี้ก็คงจะได้มีก๋านวางแผนกั๋นแถมกำนึ่ง จะไปเป๋นพระธรรมทูตสายต่างประเทศกา หรือว่าจะเดินหน้าเดินตางไปเฮียนสายบาลีกาอี้นะ อันนี้ก็ว่าแถมกำเนาะ เอาจ๋นหัวหงอกเต็มหัวนั่นก็ยัง โยมแม่อรวรรณ ดอนย่าบอกว่า วัดดอนน้อย รุกขมูลกรรมนะ รุกขมูลกรรมเนาะ วันตี้ 2 มกราถึง 10 มกรา โอ้ อันนี้จากวัดดอนน้อยปู้นนะ ดีจังเลยเจ้าค่ะ ได้พาโยมพ่อโยมแม่เที่ยวทะเลสักครั้งเนาะ แม่นละครับ ลูกๆ จะได้เล่นบ่เล่น จะได้เล่นบ่เล่น บ่ฮู้เน่อ คุณโยมสุภัทรา บ่าเดี่ยวนี้สื่อสารมันโวย เณรลงทะเลบ่ม เดี๋ยวเขาถ่ายฮูปก็เป๋นอันเอวังอะเนาะ อันนี้ก็ดูสถานการณ์ก่อน แต่หลักๆ ก็คือจะปาป้อปาแม่ไปผ่อทะเล หื้อเปิ้นได้ฮู้ได้หันเนาะ อย่างน้อยก็สานฝันหื้อเป๋นจริง ยิ่งกว่าเป่าแฮนด์ฟลอสกั๋นนะ เอาละ ในวันนี้จะมาอู้ว่า สิ่งตี้เฮาควรระวังในชีวิตของเราเนี่ยมีอะไรบ้าง นี่ ชีวิตของเฮาควรระวังอะหยังพ่องเนาะ คุณโยมอุ่นลุงปอย เปิ้นบอกว่า นึ่ง อยู่คนเดียวหื้อระวังความคิด อยู่กับมิตรหื้อระวังกำอู้ นี่ ถ้าอยู่คนเดียวหื้อระวังกำกึ๊ดของเฮา ศรัทธาญาติโยมตังหลายว่า ตุ๊เจ้าหลวงตางแม่ฮ่องสอนว่างหลายวัด โอ้ น่าสนเหมือนกั๋นเนาะ นิมนต์ด็อกเตอร์มาพัฒนาจ้วยกั๋นกำ วัดใดตี้เปิ้นว่าใค่พัฒนา เดี๋ยวจะไปแอ่วสักวันก่อน อาจจะบ่ได้ไปเป๋นเจ้าอาวาส แต่ว่าจะไปจ้วยเปิ้นพัฒนาอี้ได้ก่อ อันนี้ก็มีความคิดเหมือนกั๋นว่า อยากจะไปพัฒนาวัดตี้เป๋นวัดเก่า แล้วก็ชำรุดทรุดโทรม นี่นะ ก็ยังกึ๊ดว่าอยากจะไปพัฒนาหื้อพุทธศาสนาได้มั่นคงเนาะ เดี๋ยวก็ก้อยอู้กั๋นเนาะ อันต้านมหาบัณฑิตปริญญาโท พินันท์ วัฒนันท์ นี่อยากไป มีความสนใจ๋อยู่ แต่อาจจะบ่ได้ไปเป๋นเจ้าอาวาสนะ เดี๋ยวศรัทธาโบสถ์น้ำทิพย์จะเดือดหัวละ จะไปจ้วยซ่อมจ้วยแป๋งไปต๋ามสรรพะก๋ำลังเต้าตี้มี อันนี้เดี๋ยวเฮาอู้กั๋น มาเจอก้ำก่อ ก้ำก่อนี่เปิ้นเป๋นวัดเศรษฐีละ ก้ำก่อเปิ้นเป๋นวัดเศรษฐีละ ใค่ได้ใค่แป๋งอัน ใค่ซ่อมพระธาตุนะ กองมูนะ ใค่ซ่อมใค่แป๋งพระธาตุ ใค่ฟื้นวัด วัดตี้เปิ้น โอ้ เป๋นวัดเก่า เป๋นวัดฮ้าง อยากใค่ไปฟื้นวัดเนาะ เดี๋ยวก็อู้กั๋น เดี๋ยวหัวยังงอกบ่ปอได้กั๋นเดี๋ยวนี้เนาะ เอา อยู่คนเดียวหื้อระวังความกึ๊ด คนเฮานี่ ความกึ๊ดมันเหมือนฟ้าแมบ ศรัทธาญาติโยม มันเหมือนฟ้าแลบ ถ้าฟ้าแลบมันแป๊บเดียวแล้วนะ ความกึ๊ดเฮาก็เหมือนกั๋น จู่ๆ ก็แป๊บเดียวกึ๊ดเรื่องนั้น แป๊บเดียวกึ๊ดเรื่องนี้ แป๊บไปเรื่องนั้น แป๊บไปเรื่องนี้นะ วันๆ นึ่งนี่กึ๊ดเป๋นร้อยเรื่องปันเรื่องปู้น บางคนก็กึ๊ดดีนะ อย่างปี้หนาน วัฒนันท์เนี่ย เปิ้นกึ๊ดจะฟื้นวัดฟื้นวา บางคนก็กึ๊ดบ่ดี กึ๊ดว่าจะไปเอารัดเอาเปรียบเปิ้นเป๋นอย่างใด นี่ บางคนนั้นก็กึ๊ดว่า ชีวิตเฮาเนี่ยมันจะเป๋นอย่างใดต่อไป ความกึ๊ดของเฮามันเหมือนกั๋น กำกึ๊ดของเฮามันเหมือนกั๋น นี่ ถ้าหากว่ากำกึ๊ดของเฮามันเหมือนกั๋นนะ อู้กั๋นลงส่งกั๋นปอนี่นะ มันไปตวยกั๋นได้ อะใดมันก็เป๋นแล้วเหียหมดอะ ตี้หนักก็จะเป๋นเบา ตี้เบาก็จะเป๋นบาง เนาะ มันจะบางไปติ๊กๆ อะ แต่ถ้าหากว่ากำกึ๊ดบ่เหมือนกั๋นนะ มันไปขัดกั๋นเหียละ เนี่ย บ้านกับวัดผัดกั๋นช่วยก็อวยชัย แต่ถ้าขัดกั๋นก็บรรลัยตึงสองทางเนี่ย เปิ้นว่า ฉะนั้นอยู่คนเดียวหื้อระวังกำกึ๊ดหื้อดี บางคืน บางอย่างว่า ถ้ากึ๊ดดีก็ดีไป ถ้ากึ๊ดบ่ดีก็แล้วแต่ลูกยำเตาก็แล้วกั๋นเต๊อะเนาะ อยู่ร่วมมิตรระวังกำอู้ กำอู้ของเฮานี่มันเป๋นนายอย่า มันอู้ไปแล้วมันปิ๊กมาแก้ไขยากนะ อย่างอาตมาภาพเนี่ย โอ้ มันก็มีหลายครั้งตี้ว่า บางทีมันได้อู้ไปแล้วนี่ แต่ว่าถ้าเฮาฮู้ว่าเฮาอู้ไปแล้วนี่ มันเป๋นในตางตี้บ่ดี เฮาก็ต้องยอมถอย บางคนนี่ฮู้อยู่ว่าอู้ไปแล้วในตางตี้บ่ดี เกิดความขัดแย้ง ก็ยังจะยืนหยัดยืนยันเอาอยู่หั้นนะ กูนี่มันตึงถูกอยู่คนเดียวอยู่หั้นนะ บ่ได้ ฉะนั้นกำอู้ของคนเฮาเนี่ย ศรัทธาญาติโยม อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้นะ เนี่ย อู้หื้อเปิ้นฮัก ยากนักจักหวัง มันมีคนไทยอยู่คนนึ่ง มันตึงอู้บ่ม่วน สุดแสนจะบ่ม่วนนะ คนไทยคนนี้นี่นะ เปิ้นเป๋นคุณนายลูกตังใต้ เปิ้นมาอยู่ตังเหนือ เปิ้นมาอยู่บ้านพักตากอากาศ คุณนายนี่อู้บ่ม่วน ขนาดไปวัดไปวานี่นะ ก็ยังอู้บ่ม่วนเตื้อ โอ้ คนในชุมชนก็ต่างเอือมระอากับคุณนายเนี่ย แล้วเมื่อคนมันอู้บ่ม่วน ใผก็บ่ใค่อู้ตวยแหละ ใผก็บ่ใค่คบค้าสมาคมตวย คุณนายก็เลยง่อม ศรัทธา กึ๊ดหาหยัง กึ๊ดหาจะเอาสัตว์มาเลี้ยงเป๋นเปื้อน เพราะว่าคนตึงอยู่บ่ได้ เพราะมันอู้บ่ม่วน คุณนายก็เตียวไปเซาะซื้อสัตว์มาเลี้ยงแหละ โยมอาม ณัฐพล พินมณี คุณแม่อบเชย เวียงพิงค์เนี่ยละ หลับแล้วกา เตียวเข้าไปซื้อสัตว์แหละ ไปร้านขายนกปู้น พ่อค้า เอโล ไปว่าหื้อเปิ้น พ่อค้า พ่อค้าก็ว่า ครับ คุณนาย มีนกที่ฉลาดไหม เอโล โอ้ คุณนายครับ นกในร้านผมนี่หลวกกู้ตั๋วครับ อี้นะ คุณครูชิดชนก จริงเหรอ ถ้าฉลาดจริงเนี่ย ฉันจะซื้อมันทั้งหมดนั่นแหละ แต่ฉันน่ะจะเอาตัวที่ฉลาดที่สุด เธออย่ามาพูดมาก ไปหานกมาให้ฉัน เอโล เนี่ยมันปากบ่ม่วนนะ ไอ้คนขายก็ ได้ครับคุณนาย จะเอาตั๋วตี้หลวกตี้สุดละครับมาหื้อ มันก็เอานกตั๋วนึ่งมาวางหื้อคุณนาย มันปอปากได้แล้วล่ะ อู้โต้ตอบได้ มันเป๋นนกตี้หลวกแล้วเนาะ โยมปี้กุ้งกัลยาเนาะ เนี่ยครับคุณนาย นกตั๋วเนี้ยหลวกตี้สุด ฉลาดตี้สุดในร้านแล้วครับ จริงหรือเปล่า อย่ามาหลอกฉันนะ เอ๋เหรอ มาหลอกครับคุณนาย ฉันขอทดสอบก่อน ถ้าหากฉลาดจริง ฉันจะซื้อ อย่างนั้นแม่พิชยา เออ มันยังบ่เจื้อเปิ้นเตื้อ ไหน ยกเท้าซ้ายสิ เนี่ย นกก็มาว่า ยกตี๋นซ้าย ยกเท้าขวาสิ นกมันก็ยกตี๋นขวา มันก็ว่าตวยเนาะ แล้วคุณนายก็บอก ยกสองขาสิ แล้วนกมันว่าใดฮู้ก่อ ฮาก็ตาก หงายก็ง่าว ฮิโล คุณนายมันสั่งหื้อนกยกสองขา นกว่าหื้อคุณนาย ฮาก็ตาก หงายก็ง่าว ฮิโล โอ้โห นกนี่มันหลวก คุณนายเปิงใจ๋ว่า โอ้ อันเนี้ยเปิ้นฮ้องว่า ฝนตกขี้หมูไหลนะ เออ จะเอานกตั๋วเนี้ย มันโต้ตอบได้ดีอีก คุณนายก็ติ้วนกเนี่ยไป เออ ไปสอนนกสุดตาง อยู่กับฉันจะต้องอย่างนั้น จะต้องอย่างนี้ ไอ้นกนั่นก็เจ้า เจ้า เจ้า ว่าเนาะ เออ ต้องอยู่ฟัง โอ้ มันสอนนกเหลือสอนคนกั๋น ทีนี้เอานกไปห้อย เอานกไปห้อยไว้ เออ มันมาจับวันเสียอย่างใดบ่ฮู้ เปิ้นมีงานศพ ศรัทธาญาติโยมตังหลาย แม่ไหว้พระพินีมาแล้วหั้น เปิ้นมีงานศพอยู่แม้หั้นนะ แล้วเปิ้นก็ประกาศเรื่องความต๋ายนี่นะ เออ ป้อหลวงประกาศก่อนละ ต๋อนนี้เฮามีงานศพงานจัก ได้มีก๋านเป๋นก๋านต๋ายเกิดขึ้น แล้วนกมันอยู่ข้างลำโพง มันก็ฟังติ๊กๆ กะกะ มันก็ฟังเรื่องความเป๋นความต๋ายนั้นนะ เมื่อแลงมาคุณนายเปิ้นจะออกมาหานกละ เปิ้นง่อมละ จะมาอู้กับนก มานั่งเอาเก้าอี้มาเนี่ย นกก็หันคุณนายปุ๊บ มันไปฟังเรื่องตี้เปิ้นประกาศเรื่องความต๋ายนั้นนะ มันบอกว่าใด คุณนายต๋าย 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 คุณนายปะเต้า ความดันขึ้น ไอ้นกปากเสีย อีโล ฉันจะต๋ายยังไง ฉันยังอยู่ตรงนี้ แกนี่นกปากเสีย นกปากไม่ดี ไอ้นกมา คุณนายต๋าย คุณนายต๋าย เพราะว่ามันฟังตี้เปิ้นประกาศคนต๋ายนะ คุณนายต๋าย คุณนายต๋าย คุณนายก็มาจ้างยะใดล่ะ ฉันจะไปปรึกษาหลวงพ่อ อีโด คุณนายก็เตียวไปวัดอะ หลวงพ่อกำลังสอนนกอยู่โล สอนนกหื้อหมั่นฟังศีลฟังธรรมอีก คุณนายเตียวเข้าไป หลวงพ่อ เออ เจริญปอนคุณนาย อู้ก้อยๆ ก็ได้ โอ้ ตุ๊เจ้าพระเณรสะดุ้งสะเดนหมด หลวงพ่อต้องช่วยอีฉัน จ้วยอย่างใดคุณนาย อีฉันขอยืมนกหลวงพ่อหน่อย นกอีฉันปากไม่ค่อยดี ไม่เหมือนนกหลวงพ่อ เออ อันนี้มันนกวัดนกแว อีฉันขอยืมหน่อย เอาไปสอนนกอีฉันหน่อย ได้ไหม เออ ได้นะกะ เอาตั๋วนี้ไปเน่อ มันฟังศีลฟังธรรมกู้วันเน่อ คุณนายก็ได้นกตั๋วลุงไป เอาไปห้อยไว้แมะกรงนกฮะ บอกว่ามันหมายใจ๋ว่านกตั๋วลุงจะต้องสอนนกคุณนายหื้อมันดี อู้ดีขึ้น ตกแมลงมา คุณนายก็หมายใจ๋แล้ว ออกมาปุ๊บ ไอ้นกคุณนายมันว่าก่อนเนาะ คุณนายต๋ายเหมือนเดิมอะนะ คุณนายต๋าย นกตั๋วลุง สาธุ คุณนายต๋าย สาธุ มันเป๋นนกตุ๊เจ้าเนาะ มันก็ฟังก้าธรรม มันก็สาธุอะ มันได้ก้าสาธุ อันนี้ก็คุณนายต๋าย สาธุ อ๋อ เมียตึงนกตุ๊เจ้า นกคุณนาย คุณนายเปียจดเป๋นมะลำตำเต็มหมดนะ ปะเต้าขนเหี่ยฟื้น เออ เมียนกตุ๊นกคุณนายต๋ายตึงกู้ สาธุ สาธุ อันเนี้ย ตั๋วมาผ่อตั๋วนะ เพราะว่าอยู่ร่วมมิตรหื้อระวังกำอู้หื้อดี กำอู้เฮาเนี่ยมันเป๋นนายเฮา อู้หื้อเปิ้นฮักเข้าไว้ จะไปอู้หื้อเปิ้นจัง ศรัทธาญาติโยมตังหลาย โอ้ อาตมาภาพนี่ ใผจะว่า เฮาก็ตึงมีคนว่า เพราะว่าอาตมาภาพย่ามอู้ครับนะ เวลาไปฮ่ำไปเฮียนก็อู้ครับ แล้วมันย่ามมันติดปาก กำว่าย่ามก็คือมันชินปากไอ้เนาะ แม่เลี้ยงเจียมเรียงแกรนเนาะ คุณโยมทันพิมล เฮาอู้ครับเนี่ย แล้วเขาบอกว่า ไปอู้ครับใส่ศรัทธาญาติโยม บ่ใจ้ มันติดปากบ่ได้ แต่ถ้าเฮาฟังแล้วมันม่วนหูนะ ขอบคุณจัดนักเน่อ อย่า ยินดีเน่อ โอ้ สุมาเต๊อะเน่อ เนี่ย กำอู้เนี่ยมันมีหลากหลาย กำอู้ตี้ทำหื้อเฮานั้น มันมีความจรรโลงใจ๋ มีแต่คนฮักคนหม เนี่ย หลายๆ คนบ่ชอบอู้ อายหื้อเปิ้น โอ้ จะไปอายเต๊อะ อู้กำหมู่นี้นะ อาตมาภาพเนี่ย โอ้ ใผเอาอะหยังหื้อ หรือว่าขอความร่วมไม้ร่วมมือเปิ้น อาตมาภาพก็จะขอบคุณตลอด ขอบคุณจัดนักเน่อ นี่ ขอบคุณตี้เอามาส่งเน่อ แม่เลี้ยงจำเรียงแกนเน่อ อย่า เอาจิ๊นปิ้งมาส่งนะ ขอบคุณ ขอบคุณเน่อ อย่าเนาะ ช่วงนี้หน้าหนาวเลยนะ หายแซบเน่อ อย่า มันเป๋นกำอู้ตี้ว่าฟังแล้วมันจรรโลง อู้แล้วคนมันฮัก เนี่ย อยู่คนเดียวระวังกำกึ๊ด อยู่ร่วมมิตรระวังกำอู้ เวลาโกรธหื้อระวังอารมณ์ นี่ ระวังอันตี้สามแล้วนะ เวลาเราโกรธเนี่ยหื้อระวังอารมณ์หื้อดี บางทีเนี่ยมัน ใค่เอาเหียบ่าดิบบ่าเดี่ยวนี่อี้ ถ้าเฮาโขดมานี่นะ ถ้ามีมือก็ตันมือ มีไม้ก็ตันไม้เน่อ พออารมณ์หายแล้วเป๋นใด ขอโต้ษขอโพย แล้วมันจะเกิดอะหยังดีขึ้นก่อ บุบเปิ้นแล้ว ด่าเปิ้นแล้ว ตี๋เปิ้นแล้ว อย่า มันตึงมีรอยแผลลอ แคทริยา มารศรี เปิ้นฮ้องว่าใด แม่เลี้ยงจำเรียงแกรน บาดแผลคราวนี้ อย่า เนาะ มันแก้วมันร้าวแล้วอะ เนี่ย มันจะปิ๊กมายาอย่างเก่าอี้ มันจะได้วะ มันก็จะหื้อมันงามมันดีอย่างเก่า มันก็เป๋นไปบ่ได้ ฉะนั้นเวลาโกรธเนี่ย โอ้ ต้องระวังอย่างตี้สุดอะ เรื่องอารมณ์ของเฮานี่นะ ตางตี้ดีก็คือเวลาเฮาฮู้ว่าเฮาโขดนะ หื้อหนีออกไปจากตี้นั่นเหียก่อน ไปสงบสติอารมณ์เหียก่อน แต่เวลาเฮาได้บึ้งไปแล้วนี่ มันจะปิ๊กมาอย่างเก่าอย่างหลังนี่ยากละ เนี่ย เฮาต้องเตียวหนี อาตมาภาพนี่ แต่เวลาถ้าโขดนี่เตียวหนีเต๊อะ หนีออกไป เฮาได้สักบึ้ดเนี่ย มันก็จะเย็นลงแล้ว อารมณ์เฮานี่นะ ความฮ้อนในอารมณ์ เป๋นมะเร็งในอารมณ์ มันก็จะเย็นลงแล้ว เนี่ย ถ้าเฮาบ่หนีนี่นะ มันซ้ำฮ้อนเหลือเก่าอะ มันก็แปลกเนาะ ถ้าเฮาบ่ออกจากตี้หั้นมัน เฮาฮู้ว่าตี้หั้นมันเป๋นไฟลุกแล้ว ไฟหยัง ไฟด้วยไฟโทสะมันลุกแล้ว เฮาต้องหนี หนี หนีไปเหีย จะมาเต๊อะ เนี่ยเป๋นสิ่งตี้สำคัญ แล้วระวังอย่างจุดสุดท้ายก็คือ โชคดีระวังอีโก้ อีโก้ก็คือความถือตนถือตั๋ว บ่ใจ้ว่าโชคดีอย่างเงี้ย หันตั๋วเก่าเก่ง หันตั๋วเก่านี่ โอ้ อย่างบางคนหันตั๋วเก่าอู้ดีแล้วเอาตั๋วเก่าว่าหมด มันต้องดีอย่างเฮาเนี่ย ใผจะมาดีเหลือเฮาบ่ได้ เฮานี่อู้ดีเหลือเปิ้น สิบตีนยังรู้พลาด นักปราชญ์ยังรู้พลั้งนะ มันบ่แน่บ่นอนนะ อาตมาภาพหันปากกว่าวกว่าวอี้นะ บางทียังอู้พลาดอู้พลั้งไปพ่องก็มีเนี่ย เนี่ยเปิ้นฮ้องว่าอะไรมันก็ไม่แน่ไม่นอน บางคนนี่หันทำอันนี้ชำนี้ชำนาญเนี่ย อีโก้สูง ใผสั่งใผสอน ใผบอกใผเตือน ก็บ่ฟังแล้ว อีโก้สูงล้ำไปแล้ว เพราะว่าทะนงตั๋วเก่าล้ำไป ว่าตั๋วเก่านี่ดี ตั๋วเก่านี่เด่นล้ำไป อันเนี้ยเป๋นสิ่งตี้เฮาต้องระวังตี้สุด ศรัทธาญาติโยม อยู่คนเดียวระวังความคิด อยู่ร่วมมิตรระวังคำพูด โกรธให้ระวังอารมณ์ ถ้าหันว่าเก่งหน้อยก็หื้อระวังอีโก้ของตั๋วเก่า เนาะ ระวังอีโก้ของตั๋วเก่า ลุงสุพัฒน์บอกว่ามีเวลาเหลือขอเมตตาตุงสามหาง ได้ เดี๋ยวอู้หื้อคุณลุงสุพัฒน์ สืบสิริพุนชัยฟัง ตุงสามหางนี่นะ ความหมายแรกก็คือกฎไตรลักษณ์ อนิจจัง ทุกขัง และอนัตตาลูก เปิ้นหื้อคนตังหลายผ่อ คนตี้เปิ้นเตียวตังหลังเนี่ย เลยเอาตุงสามหางนำหน้าแหละ มันปิววัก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 เนี่ย อนิจจัง ทุกขัง อนัตตาเนี่ย หันก่อ คนเฮาเกิดมามันต้องต๋าย เฒ่าก็ต๋าย ไม่เฒ่าก็ต๋ายนะ ฉะนั้นสิ่งตี้เฮาจักลากไปเนี่ย มันเป๋นความจริงของชีวิตหรอก คุณลุงสุพัฒน์ อนิจจัง มันบ่เตี้ยง ตุ๊กขัง มันเป๋นตุ๊กข์ อนัตตา มันบ่ใจ้ตั๋วต๋น ฉะนั้นคนเฮาต๋ายไปแล้ว พระครูวิโรจน์ชยาภรณ์ต๋ายไปแล้ว มันก็บ่ได้เป๋นพระครูวิโรจน์แล้ว ต๋ายแล้วไปเป๋นศพแล้ว ก๋ายเป๋นอดีตหมดอะ ถ้าเฮาต๋ายอะ อ้อ บ่ากองตุ๊เจ้าต๋ายแล้ว อดีตเจ้าอาวาสอี้ อดีตเจ้าคณะตำบลอี้ ถ้าต๋ายปุ๊บเป๋นอดีตทันทีเลย เนี่ยมันเป๋นอนิจจัง มันเป๋นตุ๊กขัง เพราะว่าร่างก๋ายของเฮามันเป๋นรังแห่งตุ๊กข์ ตื่นเจ๊ามาก็ต้องได้แปรงเขี้ยวอะ สีเขี้ยวแปรงฟันน่ะ ตุ๊กข์ ล้างหน้าล้างต๋า ลองได้สีเขี้ยวแปรงฟัน ได้ล้างหน้าล้างต๋า เขาว่า เออ อ้าย ปลอกขี้หูขี้ต๋าเนี่ย บ่สะอาดสะอ้านเนี่ย บ่ได้สระผมขี้โคลกเต็มหัวก็เป๋นตุ๊กข์ บ่ได้อาบน้ำคันยุบยุบยับยับก็เป๋นตุ๊กข์ โอ้ย เจ็บเป๋นเย็นอุ่นก็เป๋นตุ๊กข์หมดอะ มันเป๋นอนัตตา บ่ใจ้ตั๋วใจ้ต๋น อันนี้เปิ้นฮ้องว่าตุงสามหาง อันดับตี้นึ่ง นี่ อันดับตี้สอง ตานศีลภาวนาเน่อ คุณลุงสุพัฒน์เน่อ เปิ้นสอน ตุงสามหางเนี่ยสอนเรื่องตานศีลภาวนา ตานเนี่ยหื้อเฮาเอาตานลดความตระหนี่ขี้เหนียว บางคนจะกิ๋นก็จะ จะละก็เสียดาย จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง เนี่ย มีเงินมีคำตึงใค่ใจ๊ใค่จ่าย กอดไว้อยู่หั้นนะ แล้วมันจะใด เดี๋ยวเป๋นโรคหั้นเป๋นพยาธินี่ สุกปากสุกดัง ติ๊ดต๊อด ติ๊ดต๊อด เงินเป๋นล้าน ได้กิ๋นก็ตังสายยาง เงินเป๋นล้าน กอดไว้อยู่หั้นนะ มัน เปิ้นฮ้องว่า มันบ่ได้เอาก่อประโยชน์หยัง สตางค์นี่เปิ้นผลิตมาหื้อใจ๊ลูก เปิ้นบ่ใจ้ผลิตมาหื้อเอาอ่วงไว้ แต่ว่าใจ๊อย่างใดหื้อมันก่อประโยชน์เนี่ย ก๋านตานนี่นะ นึ่ง ก็คือก๋านสละความตระหนี่ขี้เหนียว เฮาตานไป เฮาปอกตานได้ก็ตานไป ตานหื้อคนอื่นพ่อง ตานหื้อตั๋วเก่าพ่อง ตานหื้อตั๋วเก่าก็คือเอาหื้อตั๋วเก่านี่เอากิ๋นเอาด้อยเหียพ่อง หนาวก็ซื้อเสื้อมาห่มก่ะ เนาะ หน้าแข้งแตกก็ซื้อครีมมาตา อย่า มันเป๋นจาอี้ลูก เนี่ย ตานหื้อตั๋วเก่าพ่อง ตานหื้อสิ่งหมูหมากาไก่ เอาเลี้ยง เอาซื้ออาหารไปอุ่ยหื้อเขา อย่า เฮาถือว่าเฮาตานหมดอะ ศีล เพราะว่าหื้อมีความเป๋นปกติเน่อ ศีลนี่นะ คนใดผิดปกติคนนั้นมีศีลละ แล้วก็ภาวนาหื้อมีความตั้งใจ๋มั่นอยู่ในคุณงามความดี ตานศีลภาวนา อนิจจัง ทุกขัง อนัตตา เนี่ย ตุงสามหางมันสอนเฮาว่า สรุปแล้วตุงสามหางสอนอะหยัง นึ่ง ตุงสามหางสอนเถิงความบ่มั่นบ่เตี้ยงในชีวิต สอง ตุงสามหางสอนเถิงก๋านตี้เฮาเอาธรรมะพิชิตซึ่งปัญหา ตุงสามหางสอนหื้อเฮาได้พิจารณา ว่ากายานี้นา สุดท้ายก็คือความต๋าย เหลือไว้ก้าคุณงามความดีเต้าอั้นนะ เต็ง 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 อย่า กุศลตังมา กุศลตังมา เนาะ อันนี้ก็อธิบายเรื่องตุงสามหาง คือคุณลุงสุภาพสืบสุริปุญชัยได้ฟัง อีกอะ นี่อะ ถามมาได้ อาตมาภาพฮู้ก็จะตอบ ถ้าบ่ฮู้ก็จะแปะไว้ แล้วก็จะไปเซาะหาคำตอบมา เนาะ อันนี้ก็ต้องอนุโมทนาลุงสุภาพสืบสุริปุญชัยเน่อ ก็จะเป๋นความฮู้หื้อกับศรัทธาญาติโยมตี้เปิ้นผ่อเปิ้นกอยไปในรายก๋านโตยเรื่องตุงสามหางเนี่ยเนาะ บ่ใจ้ว่าหันก็เวิกเวิกเวิกอย่างเดียวนะ ตุงสามหางจะใดเปิ้นบ่เอาตวยหลัง ตุงสามหางจะใดเปิ้นบ่เอาเสียบไว้ตี้ปราสาท จะใดเปิ้นเอาแบกนำหน้า เพราะว่าเปิ้นเอาสอนหมู่ตวยหลังลอ เปิ้นเอาสอนหมู่ตวยก้น บ่ว่าจะเป๋นก๋านเตสน์ธรรม ก๋านสวดอภิธรรมต่างๆ เปิ้นเอาสอนหมู่อยู่ทั้งนั้นน่ะ ต๋ายไปแล้วมันสอนบ่จะได้แล้วลูก มันลุกขึ้นมาใส่บาตรได้ว่า ลุกขึ้นมาไหว้พระได้ว่า ลุกขึ้นมานั่งภาวนาได้ว่า ได้แล้ว มันปิดฉากชีวิตแล้ว คนเป๋นทั้งนั้นน่ะ ตี้ต้องทำอะ เปิ้นก็เลยสอนคนเป๋นเป๋นหลักเนาะ งานศพนี่เปิ้นสอนคนเป๋นเป๋นหลักเนาะ ตี้เหลือนั่นก็เป๋นข้าวต้ม โยมอุบลรัตน์ สาธุเจ้าข้า เจริญปอนเน่อ โยมแม่ทองเภา สิริวัลย์ อ๋อ โยมแม่ทอน จันทร์ศิลา จากเมืองลี้เนาะ มาแล้ว สาธุ อนุโมทนา จะมีใผจะแลกเปลี่ยนสนทนาแหมก่อ เหลือแหมประมาณ 5 นาที ในวันนี้นะ เสร็จแล้วอาตมาภาพก็อาจจะได้พักผ่อนเนาะ วันพรุ่งนี้ต๋อนเจ๊าจะได้ไปสืบจะต๋าทำบุญโรงเรียน แล้วก็ต๋อนบ่ายก็จะได้ไปประชุมตี้วัดพระบาทตากผ้า ในศาสนกิจวันพรุ่งนี้ทั้งเช้าทั้งบ่าย ค่ำก็จะไปเตสน์ตี้วัดดงฤๅษีบ้านโฮ่งเนาะ ในวันตี้ 4 เนี่ย เมื่องายก็จะไปปู๊นนะ ในเวียงหละปูนนะ ตี้แม่สุแก้วได้อาราธนาไว้นี่ เดี๋ยวถ้าจะฉันเพลอย่างใดจะโทรหาแถมกำนึ่งเน่อ โทรหาแถมกำนึ่งเนาะ แล้วนี่ก็วันตี้ 5 ก็จะปาคุณนายไปแอ่วทะเลละ อาตมาภาพแซวคุณนายว่าใส่ชุดแอ่วทะเลแหมเน่อ แม่อาตมาภาพบอกว่า เตรียมสิ้นไว้ละ อี่วะ โอ้ย เปิ้นจะเตรียมสิ้นไปอาบน้ำทะเลเน่อ โยมแม่อาตมาภาพนะ สาธุอนุโมทนา บ่มีใผว่า บ่มีใผถามหยังแล้วเนาะ ใครมีข้อสงสัยอะหยังจะถามก็ฝากถามได้ อย่างคุณลุงสุพัฒน์เนี่ยเน่อ อาตมาภาพก็จะค้นคว้ามาอู้หื้อฟังแถมกำเนาะ อนุโมทนาโยมสุภัทรา วีระอนันตวัฒน์ตวย คุณโยมสุดารัตน์มาหรือยังเนี่ย เออ ช่วงนี้บ่ล่ำหันเน่อ หรือว่ามาแล้วอาตมาภาพไม่เห็นนะ เออ show your hand please กั๋นนะ โยมแม่วันเพ็ญ กันทวงศ์ พระครูคิวทอง thank you นะ พรุ่งนี้นะ ไปสวด ไปสืบชะตา ก็ไปสืบชะตาทำบุญโฮงเฮียนหื้อเปิ้นเนาะ แล้วก็ไปประชุมเนาะ เออ ช่วงนี้ยังไม่คิวทองเท่าไหร่นะ ก่ำลังหายดี เสียงก่ำลังปิ๊กมา แต่ว่าก็เลยเอาลุงใจ๋มาแถมหน่อย วันนี้บ่ตันซะกำ เมาอู้ดีล้ำไป ลุงใจ๋หายแซบไปเหีย สาธุอนุโมทนาเน่อ ศรัทธาญาติโยมต้านตังหลาย ตึงญิงตึงจายตึงหนุ่มตึงน้อยเนาะ อันตี้ได้มาฟังรายก๋าน แชร์ให้แล้วเจ้าค่ะ แต่คนไม่ว่าง เออ น่ากะ สงสัยมีภารกิจเนาะ คุณโยมสุดารัตน์ แล้วแม่ชะเอื้อนหายไปไหนเนี่ย คุณโยมสุภัทรา แม่ชะเอื้อนศรีนิลเนี่ย หรือว่ามีภารกิจกับแม่ใหญ่สำเภาเนาะ แม่ชะเอื้อนศรีนิลก็ไม่ได้ดูหลายวันแล้วนะนี่ เอาละ ศรัทธาญาติโยมต้านตังหลายเนาะ แล้วก็มาปะกั๋นแถมกำกับรายก๋านเฮาเน่อ อ๋อ โยมแม่ไหวบอกว่า ถ่ายทอดสดคุณแม่วันเพ็ญเล่นน้ำทะเลตวยเน่อเจ้า นี่กี่ ตี้จะถ่ายทอดสดต๋อนตี้อันเอาคุณนายเตียวแอ่วเนาะ จะได้หันสีหน้าสีต๋าว่า เออ คุณนายเปิ้นได้ไปหันทะเลมาเป๋นจาอี้ดูอี้น่ะเนาะ สาธุอนุโมทนาเน่อกับศรัทธาญาติโยมทุกๆ ท่าน บุญฮักษา 111 เน่อ